హరీష్ ఫెంటాస్టిక్ జర్నీ, బాగా ఎంజాయ్ చేశా క్రియేటివ్గా, లవ్లీ. అండ్ జూడా శాండీ అంటే ఈ అకేషన్కు జూడా శాండీని పరిచయం చేయాలి. సో ఆల్ క్రెడిట్ గోస్ టు శిరీష్. అంటే ఒక మ్యూజిక్ డైరెక్టర్ ఎక్కడ టాలెంట్ ఉంది అని నేను చూశాను ఆయన తపన. అంటే ఒక కొత్త డైరెక్టర్ని మన తెలుగు ఫిల్మ్ ఇండస్ట్రీకి ఇంట్రడ్యూస్ చేయాలి అని చెప్పేసి తను పడిన శ్రమ నేను చూశాను. జూడా శాండీ, గ్రేట్ జాబ్ మ్యాన్ అండ్ అమేజింగ్ వెల్కమ్ టు తెలుగు ఫిల్మ్ ఇండస్ట్రీ. ఐఎమ్ ష్యూర్ ఈ సినిమా తర్వాత యూఆర్ గోయింగ్ టు రాక్ ఇన్ తెలుగు ఫిల్మ్ ఇండస్ట్రీ. అండ్ థ్యాంక్స్ శ్రీరామ్, అదితి. సో థ్యాంక్స్ అలాట్. అండ్ ఐఎమ్ షూర్ ఈ కష్టం అంతా ఇంకొక 1 month ఉంది, బాగా కష్టపడతాము. లెట్స్ సీ. ఐ మీన్ ఈ ఎలా అంటే ఒక గమ్మత్తైన ఇండస్ట్రీ, అందరం తపన పడతాము. ఇలాంటి హిట్ సాంగ్స్ వచ్చినప్పుడు ఆ ఎంజాయ్మెంట్ వేరే ఉంటుంది. ఐఎమ్ ప్రెటీ కాన్ఫిడెంట్ ఇది ఒక చార్ట్ బస్టర్స్లో ఉంటుందని. సో థ్యాంక్స్ అగైన్. దట్స్ ఆల్. యా, థ్యాంక్ యూ సో మచ్ శ్రీధర్ గారు. శ్రీధర్ గారు, సీరియస్లీ ఇది నాకు ఫస్ట్ సింగిల్ లాంచ్లా లేదు, నాకేమనిపిస్తుంది అంటే సక్సెస్ మీట్లా అనిపిస్తుంది. సో అది డెఫినెట్